สวัสดีครับท่านผู้ชม มื้อนี้ผู้ข้าปานทองคำพาชมสิพาไปเบิ่งใบเสมานาตาลเด้อพี่น้อง ไปเบิ่งนำกันเนาะ พุ้นได้ใบเสมานาตาลพุ้น วันนี้สิพาไปเบิ่งเนาะ เอาตากล้องตามหลังมาเด้อ ตามหลังมา ตามหลังมา นี่ก็เป็นสะพานนะพี่น้องเอ้ย สะพานไม้ไปเบิ่งใบเสมานาตาล เขาเจ้าสร้างมาหลายปีได้ อันนี้สร้างมานานแล้วได้ นี่คือสะพานตั้งแต่สมัยผู้ใหญ่นิเวศเพิ่นได้ เพิ่นสร้างเพิ่นแปลงสะพานนั้นไม้ไปเบิ่งใบเสมานาตาล ผู้ได้ใบเสมาก็ผู้ได้ ผู้ได้ใบเสมาอยู่พุ้นละ ผู้ใบเสมานาตาล บ้านนาตาล ไผบ่จักกะผู้ข้าปานทองคำพาชม เอามาให้เบิ่ง นี่คือสะพาน สะพานเข้าคักได้ เข้ากับผู้ เข้ากลาง เข้ากลางคักได้ นี่คือเข้ากลางบ้านนาตาล ตำบลนาตาลนะพี่น้อง นี่ ตอนแลงใกล้ค่ำพุ้นนี่ ผู้ข้าปานทองคำพาชมกับภาพบรรยากาศสะพาน สะพานได้ สะพานไม้บ้านนาตาล ตำบลนาตาล มาให้เบิ่งมาให้ชมแหละนี่ นี่คือสะพานคักได้ เขาเจ้าสร้างแปลงไว้หลายปีได้นี่ นานเลยได้ นานแล้วสร้างแปลงไว้สะพานนี่ เข้าเบิ่งแล้วนี่ เข้าคนละยี่ห้อนี่ ตัวนี้จะเป็นเข้าแบบนึงนะ ตัวนี้เป็นเข้ากลางนี่ ตัวนี้คล้ายๆ เข้าเจ้าวัดนึงตัวนี้ เข้าซ้ายขวาที่คักได้ เข้าชาวบ้านเจ้า บ้านเขาเจ้าในบ้านนาตาลนี่คักได้นี่ เข้ากลาง เข้ากับบ่สูงบ่ต่ำ พอดี พอดี พอดีคัก เข้ากับเจ้า อันนี้ก็คือเป็นเข้าไทบ้านนาตาล ตำบลนาตาลนะพี่น้อง นี่เข้าสวยงาม ทิวทัศน์คัก ว่าง่ายผม เดี๋ยวพุ้นก็สิมีต้นตาลนะพี่น้อง ต้นตาล ต้นตาล สมชื่อกับบ้านนาตาลนะ มีต้นตาลสองต้นได้ผู้ มีต้นตาลสองต้น ทางตะเวนตกได้ เทิงภาคก็อึมครึม ทางภาคฝนสิตกได้ผู้ เบิ่งได้ทางภาค ทางภาคคือฝนสิตกได้ นี่คือภาพบรรยากาศครึ้มฟ้าครึ้มฝนพี่น้อง อยู่บริเวณใบเสมานาตาล มื้อนี้เบิ่งบรรยากาศในสภาพฝนตกได้ มื้อนี้ผู้ข้าปานคำพาชมก็สิเกี่ยวข้าวได้ มื้อนี้เกี่ยวข้าว คาดว่าเกี่ยวข้าวจะได้มื้อนี้ มื้อนี้ยังรถเพิ่นยังบ่ว่างเนาะ มื้อนี้สิเกี่ยวข้าวผู้ข้าได้มื้อนี้ได้พาเพื่อนๆ มาเบิ่งมาชมเนาะ มาเบิ่งมาชม มาเบิ่งสะพานไปเบิ่งใบเสมานาตาลได้ นี่ก็คือสะพานไปเบิ่งใบเสมานาตาล สะพานนี่ก็จะผุพังแล้วนี่ จะผุพังแล้วพี่น้อง มันหลายปีแล้วนี่ หลายปีแล้วสะพานนี่ สะพานไปเบิ่งใบเสมานาตาลนี่จะผุพังแล้ว มันหลายปีแล้วเนาะ เอาย่างไปเรื่อย ตากล้องย่างไปเรื่อย นี่คือภาพเหตุการณ์สะพานผุพังอยู่บริเวณใบเสมานาตาลนะพี่น้องนี่ ตอนค่ำมื้อนี้ผู้ข้าปานทองคำพาชม เอาภาพบรรยากาศเข้าสะพานมาให้เบิ่งมาชม นี่คือสะพานใบเสมานาตาลนะพี่น้องนี่ นี่คือเป็นภาพรวม ภาพรวมเลย เข้าเขาเจ้าคักได้ผู้ คักได้เข้าเขาเจ้าก็ได้ นี่แหละคือเข้าธรรมนาตาลนะพี่น้องนี่ เข้าคักเข้างามเลย เข้าธรรมนาตาล ล้มก็บ่ล้มได้ เข้าเขาเจ้าคักได้ ล้มน้อยเดียวหม่องนี้ หม่องนี้ก็สะพานรู้สึกว่าจะผุพังแฮงได้หม่องนี้ สะพานหม่องนี้จะผุจะพังแฮงได้ นี่สะพานนั่น ใบเสมาหม่องนี้ ผุพังเสียหายได้แล้วอันนี้ นี่ก็คือเป็นภาพ หม่องนี้ก็ผุพังคือกันนะนี่ นี่คือผุพังแล้วนี่ เพราะสร้างมาหลายปีแล้ว เพราะว่าผู้ใหญ่นิเวศเพิ่นสร้างมานานแล้ว นี่คือสะพานใบเสมาแหละนี่ มันผุพังได้ ย่างก็ดียองๆ นะ ระวังเลยตากล้องก็ย่านมันหักลง นี่ก็หักแล้ว แต่นี่หักแล้วหมดเลย หักแล้วนี่ ได้ยองๆ ไปนะ นั่นก็คือเป็นสะพานนั้น ไปถ่ายรูป ถ่ายรูปนี่ หลายคนได้มาถ่ายในนี่ สะพานนี่ คักได้บรรยากาศก่อนสิไป เข้าไปใบเสมานาตาลกะสิมีสะพานนี่แหละคัก นี่คือสะพานไม้ของทางบ้านนาตาลนี่แหละ สะพานใบเสมานาตาล